วางมอก 5 โมงเนาะ เปื้อจะเสียวัน วันติ๊ดวันฮืนเนี่ยเนาะครับ ผมขอกราบสวัสดีครับ ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้ว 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 มาปะกั๋นในรายก๋านสารธรรมยามแลง ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุ สถานีวิทยุเปื้อพระพุทธศาสนา วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุวัดพระบาทอุดม สถานีวิทยุคลื่นพระพุทธศาสนาวัดฝายหินนี่ก็ 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ เอาเมื่อคืนบึ้นกะท่าเอาน้ำมนต์กับหลวงป้อเน่อ เดี๋ยวเมื่อคืนนี้ 2 ทุ่ม หลวงป้อจะมาสวดมนต์ ศรัทธาญาติโยมก็ท่าเอาน้ำมนต์ตี้หลวงป้อเน่อ 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุห้วยตองสักเรดิโอ ตั้งอยู่ตี้วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมนิต แล้วก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม โดยหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองต้าน ทั้งสองอุทัย 106.25 เมกะเฮิรตซ์ วัดฝายหินเปิ้นฮับสัญญาณเน่อ ขอบคุณนะครับ แล้วก็ต้าน สถานีวิทยุ ตี้ขาดบ่ได้ก็ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ นี้เปิ้นก็ได้ถวายเวลาอยู่ 1 ชั่วโมง 3 โมงเถิง 4 โมงนะ ก็เดี๋ยวช่วงใก้ๆ จะ 4 โมง อาตมาก็จะได้ลาคลื่นของป้อดม แล้วก็มาต่อกั๋นในช่วงชั่วโมงตี้สอง ก็กลุ่มคลื่นสีขาว กลุ่มคลื่นสีขาว แล้วก็สถานีวิทยุตี้เปิ้นจะมาใหม่แถมสองสถานี นี่ก็ต๋ามตี้ต้านบิ๊กบอสของเฮาเปิ้นได้บอกไว้แล้วว่า จะมีสถานีวิทยุตี้เปิ้นจะฮับสัญญาณแถมสองสถานี ก็คือตี้จังหวัดแป้ แล้วก็อำเภอเจียงแสน จังหวัดเจียงฮาย นี่ เปิ้นจะเริ่มฮับแล้วนะ เปิ้นจะเริ่มฮับละ นี่ก็เฮาจะได้สถานีใหม่ เฮาจะได้แบบว่าศรัทธาญาติโยมก็จะได้ฟังกั๋นทั่ว จะได้มีโอกาสฟังกั๋นทั่วภาคเหนือ ดู บ่าเดี่ยวนี้เกือบจะทั่วภาคเหนือละ ถ้าสองสถานีนี่ก็จอดภาคเหนือทุกสถานีละเนาะ ศรัทธาญาติโยม โอ้โห ขออภัยเน่อ ต่อไปนี้เฮาก็จะได้ฟังกั๋นแบบเต๋มอิ่ม ฟังรายก๋านธรรมะ ฟังรายก๋านสาระต่างๆ เต๋มอิ่มมาเน่อ แต่ละวัน แต่ละวันนี่เนาะ รายก๋านสารธรรมยามแลงช่วงวันศุกร์ ก็จะเป๋นหน้าตี้ของอาตมาภาพสามเณรรักษ์ ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านสารธรรมยามแลงนี้ก็จะมีตั้งแต่วันจันทร์เถิงวันศุกร์ วันจันทร์ วันจันทร์กับวันปุธ จะเป๋นหน้าตี้ของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แล้วก็วันอังคาร วันพัด ขอถามหน่อย วันนี้เอาแม็กมาที่ ฮะ เสียงมันอู้อู้อู้หน่อย เปลี่ยน มันแหบ อันนี้โป่งตี้สุดละ อ๋อ อันนี้โป่งตี้สุดละ วันจันทร์กับวันพุธ จะเป๋นต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม วันอังคาร วันพฤหัสบดี จะเป๋นหลวงลุงชัยวัฒน์ นาคเสโน ถ้าวันศุกร์ ก็เป๋นหน้าตี้ของอาตมาภาพ สามเณรรัก ปัญโญนันท์ จะได้มาอู้มาจ๋า นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม นับเวลาต่อไปนี้ เหลือแถม 22 วัน ก็จะเป๋นเทศกาลเข้าพรรษา นะ นับจากนี้ไปเหลือเวลาแหม 22 วันเต้าอั้นเน่อ ศรัทธาญาติโยม ศรัทธาญาติโยมก็จะได้มีโอกาสอาบน้ำฟังธรรมกั๋น จะได้มีโอกาสตี้จะไปวัดไปวา ไปอาบน้ำฟังธรรม ไปชำระจิตชำระใจ๋ ชำระศีล ได้เมตตาภาวนา นี่ก็ศรัทธาญาติโยมก็จะได้มีโอกาสเน่อ จะได้มีโอกาสตี้เฮาจะได้ไป เฮาจะได้ไปฮ่วมกิ๋นฮ่วมตานฮ่วมกิจก๋านของวัดวาต่างๆ นั้น เดี๋ยวเน่อ เจเจว่าเสียงมันบ่เข้าท่า หื้อเปลี่ยนแมสเหีย อ่ะ ได้ เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมเน่อ เจเจว่าเสียงมันบ่เวิร์กนะ อ่ะ อันนี้จะดีก่อ โอ้ ยิ่งก่อ เออ เอาของผายมาซอย อ้าว ของผาย ก็ของเปิ้นตึงมีนี่แล้ว เดี๋ยวเอาของผายไปใส่หะหมอ เปิ้นตึงหมุนเวียน ผลัดเปลี่ยนหมุนเวียนอี้อ่ะ เดี๋ยวเปิ้นบ่ฮู้ จะว่าเฮาขี้ลักกั๋นน่ะ เออ เจเจนี่ก็จ้างบ่ฮู้วัน นี่จ้างขายหน้าขายต๋ากั๋น แต่เปิ้นบ่ฮู้เป้ยว่าเฮาลักของเปิ้นมาใส่เนาะ มาปะกั๋นวันนี้เป๋นวันศุกร์ตี้ 2 กรกฎาคม พุทธศักราช 2564 เดือน 10 เหนือ เดือน 8 ใต้ เดือน 10 แรกนี่นะ แหมมานี่ 8 ค่ำ พร่ำว่าวันนี้เป๋นวันพระวันศีล ศรัทธาญาติโยม ก็ได้ปากั๋นไปใส่บาตรญาติปก ปากั๋นไปอาบ ปากั๋นไปใส่บาตรญาติปก ปากั๋นไปไหว้พระฮับศีลแต่ละวัดแต่ละวา อาตมาก็ขออนุโมทนาบุญตวยเน่อ ศรัทธาญาติโยมตี้ได้ไปนะ เออ ตี้ได้ไปฮ่วมกิ๋นฮ่วมตานกั๋นนะ มาปะกั๋นแล้ว เปื้อบ่หื้อคลาดแคล้วเสียเวล่ำเวลา อาตมาภาพก็จะได้นำสาระต่างๆ เอามาอู้มาจ๋าศรัทธาญาติโยม ก่อนตี้จะได้เข้าสู่สาระต่างๆ นั้น อย่างตี้อาตมาว่าไปตะกี้ ฤดูก๋านเข้าพรรษาก็ใก้เข้ามาแล้วเน่อ ศรัทธาญาติโยมก็จะได้มีโอกาสอาบน้ำฟังธรรม แต่ละวัดแต่ละวาบ่ แต่ละวัดแต่ละวาก็จะได้นี่ละเน่อ ต่อไปนี่ก็จะได้มีโอกาสไหว้พระอาบน้ำฟังธรรมกั๋น บางวัดก็จะมีรถด่วนขบวนพิเศษพ่อง จะมีรถด่วนขบวนพิเศษพ่อง จะมีโอกาสตี้จะไปฟังธรรม ธรรมสัญจร คณะธรรมทูตต่างๆ พ่อง อี้นะ มันอึดปากล้ำไป มันอึดปากแล้วมันก็บ่โหลโออา ศรัทธาญาติโยมก็เหลือเวลาแถมบ่กี่วันแล้วเน่อ 24 เป๋นวันอาสาฬหปู๋จา 24 เป๋นวันอาสาฬหปู๋จา ก็คือเป๋นวันตี้ศรัทธาญาติโยมได้ไปทำบุญกั๋น เป๋นวันเข้าพรรษาของจาวบ้าน แล้วก็วันตี้ 25 เป๋นวันเข้าพรรษาของภิกษุสามเณร เป๋นวันเข้าพรรษาของพระเณร 25 วันตี้ 25 25 จ๋นเถิง 21 25 กรกฎา ไปจ๋นเถิง 21 ตุลา เออ ไปจ๋นเถิง 21 ตุลา เป๋นเวลา 3 เดือนตี้พระสงฆ์องค์เจ้าจะได้จ๋ำพรรษาอยู่อาวาสใผอาวาสมัน ยกเว้นแต่ว่ามีกิจจ๋ำเป๋นตี้จะต้องไป ถ้ามีกิจจ๋ำเป๋นจะต้องไปก็ต้องสันตหะไป เรียกว่าสันตหะ ก็คือลาได้ 7 วัน อย่างตี้อาตมาว่าเมื่อวันศุกร์ตี้แล้ว สันตหะไป ก็ถือว่าพรรษาเฮาบริสุทธิ์บ่ขาด พรรษาบ่ขาด อันนี้เรียกว่าสันตหะ ลาไป 7 วัน ถ้า 7 วันธุระยังบ่เสร็จตะลอ ต้านอาจ๋ารย์ก็ปิ๊กมาสันตหะแหละ ปิ๊กมาสันตหะแล้วก็ไปใหม่ หรือว่าเฮามานอนแก้เคล็ดเหียคืน แล้วก็สันตหะ พูกก็สันตหะไปใหม่ อันนี้ก็ได้แหม 7 วันเนาะ ได้แหม 7 วัน อันนี้เฮาก็ เปิ้นบ่ใจ้ว่าเข่งติ๊งๆ หรอก ศรัทธาญาติโยม บางพ่องก็ว่า โอ้ย เข่งติ๊งๆ ก็เข้าพรรษา ตุ๊พระ ตุ๊เจ้าพระนายบ่ได้ไปตางใดก็เปิ้นก็มีอนุโลมปฏิโลม แต่ต้องเป๋นกรณีตี้จ๋ำเป๋นจริงๆ แล้วเกิดไปนอนโฮงบาลนี่ลอต้านอาจ๋ารย์ ก็เอาผ้าจีวรนะ ไปทำหน้าตี้สันตหะ เอาผ้าจีวรไปวางไว้ตี้หน้าพระพุทธรูป ก็แตนตั๋ว เออ ถ้ามันฉุกละหุกนะ ถ้ามันฉุกละหุก เขาก็เอาแอกอะ เอาผ้าจีวรไปสันตหะต่อหน้าพระพุทธรูป หรือว่าต่อหน้าเจ้าอาวาสว่า เออ มีกิจจ๋ำเป๋นตี้จะต้องไปเน่อ นี่เฮาก็ได้ ถือว่าพรรษาบ่ขาด อันนี้เฮาก็จะได้อาบน้ำฟังธรรมกั๋น ใผจะฮับศีลห้า ใผจะฮับศีลแปด อย่างตี้อาตมาว่าเมื่อวันศุกร์ตี้แล้ว ใผจะเอาศีลห้าก็ได้ จะเอาศีลแปดก็ได้ ถ้าฮับศีลแปด โยม เข้าก่อนออกหลัง เข้าก่อนออกหลัง อันนี้ญาติโยมเข้าใจ๋แล้วนะ อาตมาว่าวันนั้นละ เข้าก่อนออกหลัง เข้า 7 ค่ำออก 9 ค่ำ เข้า 14 ค่ำออกแฮมค่ำ เยียะกั๋นเนาะ มันจะเป๋นอี้ วันนี้อาตมาภาพจะได้นำเอานิทานแน่ ปอดีว่าเจเจ เปิ้นไปได้ยินอาตมาเล่าตี้คลื่น 104 เมื่อคืนอาตมานำเอานิทานบ่าเก่าบ่าเดิมเนี่ย อาตมาเอาไปเล่าตี้ 104 เจเจว่า เออ มันอยากจะฟัง ถ้าไปเล่าแล้วขอเอามาเล่าหื้อผมฟังกั๋นลอ แล้วก็ศรัทธาญาติโยมตี้เปิ้นได้ฟังก็ดี บ่ได้ฟังก็ดี เปิ้นก็ขอมีโอกาสจะได้ฟังตวย อ้าว ได้ เมื่อคืนวันอาทิตย์ตี้ผ่านมา อาตมาเอาเรื่องนี้ไปเล่าตี้คลื่น 104.50 เมกะเฮิรตซ์ สำหรับคลื่น 104 นั้น อาตมาจะลา 3 สัปดาห์เน่อ อาตมาจะลากิจ 3 สัปดาห์ ก็คือวันตี้ 24 และ 25 กรกฎา แล้วก็วันตี้ 31 กรกฎา แล้วก็ 1 สิงหา แล้วก็ 7-8 สิงหา อาตมาจะลา 3 สัปดาห์ตวยกั๋นเน่อ คลื่นสำหรับศรัทธาญาติโยมตี้ฟังคลื่น 104 นะ จะลาป้าหน่อยครับ เพราะว่ามันเป๋นช่วงเข้าพรรษา แล้วมันเป๋นวันพระวันศีล เฮาก็ต้องลา เพราะว่ารายก๋านเฮาจะเริ่ม 3 ทุ่มจ๋นเถิงเตี้ยงคืนเนี่ย แล้วเผื่อเฮาจะมาจ๋ำวัดก็มันเดิ็กไป มันก็บ่สะดวกตวย แล้วก็แถมวันนึ่งเป๋นวันพระวันศีลตวย ศรัทธาญาติโยมเปิ้นก็มานอนวัดนอนวา มันก็บ่สะดวก ฉะนั้น บ่สะดวก บ่สะดวกอย่างใด จัดในห้องตั๋วเก่านี่ครับ ก็ถูก แต่ว่าต๋อนเจ๊าเฮาจะต้องตื่นมา เฮาจะต้องมานำศรัทธาไหว้พระสวดมนต์ มันจะต้องอย่างอี้ แล้วมันบ่สะดวก ฉะนั้นก็อาตมาก็ลา 3 สัปดาห์ตวยกั๋นตี้คลื่น 104 นี่นะ ก็คือ 24 กับ 25 กรกฎา แล้วก็ 31 กรกฎา 1 สิงหา แล้วก็ 7 8 สิงหา เออ อาตมาลากิจ 3 สัปดาห์ตวยกั๋นเต๊อะ คลื่นของเฮานี่บ่ลาเนาะ คลื่นของเฮานี้ก็ยังอยู่ แต่อาจจะได้ลาช่วงก๋างๆ ช่วงก๋างๆ พรรษาเนี่ย แต่ว่ามันจะได้ลาวันใด อันนี้ก็ก้อยว่ากั๋น ตี้คลื่นเฮานี่ยังก่อยอยู่ แต่คลื่นนี้ คลื่นของ 104 นี่มันจ๋ำเป๋นจะต้องแจ้งเปิ้นไว้ก่อน แต่ว่าคลื่นของเฮา คลื่นสีขาว คลื่นสีขาวนี่ก็จะได้ลาเหมือนกั๋น แต่มันไปรอหาว่ามันตัดวันก่อ อันตัดวันใดตี้เป๋นวันพระวันศีลก็จะต้องได้ลากั๋นแต๊นะ แต่จะเป๋นวันใดก้อยว่ากั๋น เอาละ อาตมาก็บ่หื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาก็จะได้นำเอานิทานเป๋นอมตะนิทานธรรม ในเรื่องวันเก๊ากองนี่ ซึ่งอาตมาก็เล่าไปหลายเตื้อละ แต่ว่าศรัทธาญาติโยมเปิ้นก็ใค่ฟัง ฟังเปื้อประดับความฮู้ไปแถมนี่ อาตมาก็จะได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังในช่วงแรกนะ เพราะว่าคลื่นของป้ออุดมเปิ้นจะได้ฮับตวย ต๋ำนานวันเก๊ากอง ว่ากำว่าวันเก๊ากองนั้น ถือว่าเป๋นวันดี เป๋นวันมงคล สำหรับก๋านขึ้นบ้านใหม่ ย้ายตี้ สมรส อะหยังนี้ดี แต่ว่าเปิ้นมีอย่างเดียวคือเว้นจากก๋านเผาศพ หรือว่าเว้นจากก๋านเสียศพ ตานะ นอกนั้นเฮาทำก๋านมงคลดีมากๆ อันนี้วันเก๊ากองนะ สะพ่องว่า เอ๊ะ เป๋นวันเก๊ากองบ่ดีก้า เอ๊ะ วันเก๊ากองนะ ก็คือวันเข้าของ กำว่าเก๊ากองก็คือวันเข้าของ ดีหมด แต่ยกเว้นกรณีไม่ให้เผาศพเท่านั้น คือเยียะหยัง แน่ คือเยียะหยัง เปิ้นมีต๋ำนานว่าอย่างอี้ เปิ้นมีต๋ำนานว่าเมินมาละ ก็ยังมีแม่เฒ่าคนนึ่ง แม่เฒ่าคนเนี้ย มีสามีหรือว่ามีผัวเจ็ดคน โอ้โห อย่าได้ล้ำเหลือฮะ มีสามีหรือว่ามีผัวเถิงเจ็ดคน อันเจ็ดคนนั้นน่ะ ก็มีรูปร่างอย่างเดียวกั๋น สูงต่ำเต้ากั๋น แล้วก็มีผิวดำขลึงตึงเหมือนเดียวกั๋น หน้าต๋าเหมือนกั๋นหมดอะ หัวล้านอย่างเดียวกั๋น เดาะ อย่าว่ามาจี๊นี่นะ เจเจ จี๊อย่างนั้นหัวละ เพราะว่าหัวล้านนี่จะจี๊มาอย่างตังนี้ โอ้ย โอ้ย เอาไปไก๋ๆ นะกั๋นเนาะ หัวล้านอย่างเดียวกั๋น เอล่ะ อันนี้ในต๋ำราเปิ้นว่านะ บ่ใจ้อาตมาว่า ญาติโยมไปเซาะหาธรรมเรื่องอ้ายนากู่มาก็ได้ ถ้าญาติโยมใค่ฮู้ไปขอ พระคุณเจ้าเปิ้นเอาธรรมเรื่องอ้ายน้ากู มาอ่านหื้อศรัทธาญาติโยมฟัง เพราะว่ามันจะอยู่ในธรรมเรื่องอ้ายน้ากู ต๋ำนานวันเก๊ากองฮ้องปืน ปืนดอกปืนดายนี่นะ ธรรมเรื่องอ้ายน้ากูเน่อ ทีนี้เปิ้นก็บอกว่า แม่เฒ่าคนเนี้ย ย่าเฒ่าคนเนี้ย มีผัวเจ็ดคนอย่างตี้ว่าไปตะกี้ ย่าเฒ่านี่ก็บ่ใจ้รวยนะ บ่ใจ้มีหยังอะ เป๋นคนตุ๊กข์คนยาก แต่ก็มีผัวได้เจ็ดคนอย่างตี้ว่านะ ก็แต่ละคนก็ทำมาหากิ๋น เอามาเลี้ยงกั๋น ได้ผักได้ไม้ไส้เขือ ได้เห็ดได้อะหยังเอามาเลี้ยงกั๋น ตึงวันตึงวันอย่างเงี้ย โอ้ย วันนี้บ่ฮู้ว่าเสียงอาตมาแหบอย่างใดเนี่ย ศรัทธาญาติโยม อยู่ๆ มันก็แหบหน้าซื่ออะนะ ศรัทธาญาติโยม คอ บ่ฮู้ว่าเป๋นอะหยังเน่อ แต่มันเป๋นหยัง ฟังแหบๆ ไปก่อน วันนี้บ่ฮู้ว่ามันเกิดอะไรขึ้นกับอาตมานะ ศรัทธาญาติโยมสาธุชนตังหลาย แม่เฒ่าเนี่ย ก็มีผัวเจ็ดคน แต่ว่าน่าบุญว่าผัวเปิ้นเป๋นคนหมั่น เซาะว่าหากิ๋น เซาะว่าหากิ๋น ได้เห็ดได้หยังก็เอามาเลี้ยงกั๋น เอียกะ มีอยู่วันนึ่ง ผัวของย่าเฒ่านี่นะ ผัวของแม่เฒ่าเนี่ยเจ็ดคนเนี่ยก็ไปได้เห็ดมา ไปได้เห็ดมา ไปได้เห็ดเนี่ยก็บ่ฮู้ว่าเป๋นเห็ดอะหยัง พอได้มาก็ สู เอาแก๋งหื้อกำเนาะ อี้เนาะ โต้ เห็ดก่ำลังออกใหม่ น่าจะเหมาะ เอียกะ ทีนี้ฝ่ายแม่เฒ่านี่ก็แก๋งแหละ แก๋งก็โดยบ่ฮู้ ก็เดี๋ยวเน่อ ศรัทธาญาติโยม อาตมาพักยกแป๊บเดียว เจเจว่าเดี๋ยวพักยกแป๊บเดียว ขอจิบน้ำกำเดียว เอาละ เปื้อบ่หื้อมันเป๋นก๋านเสียเวล่ำเวลา จิบน้ำหื้อมันจุ่มคอหน่อย แม่เฒ่านี่ก็เอาเห็ดไปแก๋ง โดยบ่ฮู้ว่าเห็ดนั้นเป๋นเห็ดเบื่อ ก็เอาไปแก๋ง โอ้ ไถ่ใส่ส้มเนาะ ยอดส้มป่อยกา ยอดบ่าขามกา ใส่ส้มเหียเหมาะๆ นี่กะ แก๋งเห็ด ทีนี้ก็ฝ่ายผัวตึงเจ็ดเนี่ย โอ้ แม่ เมียเฮาแก๋งเห็ดมาละสู ตั๋วเหยเนาะ อู้ใผอู้กั๋นจะได้บ่ว่าเนาะ เอ้า เมียเฮาแก๋งเห็ดละ ปดมาก็ปากั๋นหวดอะกะ ปากั๋นหีบคนโพดพาด โพดพาด น้ำก็บ่เหลือ ไอ้อะ ลำหม่องใดก็บ่ฮู้อะนะ น้ำก็บ่เหลือ ปดเท่าปาย ปอยอแควมหม้อแก๋งแหมต่างหาก ปดเท่า อุ้ย อย่างอั้นลำเหลือ เหลือน้ำเหลือติดหม้อแก๋ง ปากั๋นยอแควมอะ ก็คือยกซดอะ ยกกั๋นคนโพดคนพาดหมดลึง ฝ่ายย่าเฒ่า แบบแก๋งเสเห็ดบ่ได้กิ๋น ย่าเฒ่านี่ก็โขด ปันต๋ายปันวาย โปดโถโถโถ สุมาเน่อ ฮากเลือด ตับปูดไส้หล่อน โอ้ แก๋งเห็ดป้อมปันกูกิ๋นสักหน้อย ปากั๋นฮากเลือดเหียหมด โถโถ ธัมโม สังโฆ กูอุตส่าห์แก๋งเห็ดหื้อ เป๋นว่าบ่เหลือ แม้แต่น้ำมันก็บ่เหลือ ฮากเลือดเนี่ย ฮากเลือดแต๊ ฮากเลือดว่า สาธุ สาธุ ถ้าบาปบุญมีแต๊ ผีเก๊าบ่าขามไม่หรอ ไปไหว้ซื่อผีเก๊าบ่าขามมานะ สาธุ ผีเก๊าบ่าขาม อ๋อ ข้าอุตส่าห์แก๋งเห็ดหื้อ ห้าเถิงเจ็ดคนนะ เอาไปฮากเลือดเหียหมด สาธุ สิ่งศักดิ์สิทธิ์มีแต๊ ขอหื้อเขาต๋ายลุต๋ายโจกขี้ฮากสองกอง หื้อเขาลุได้ตึงลุตึงฮาก หื้อเขาต๋ายตึงหมดนะเน่อ เนี่ย เออ เอาแต๊ก่าศรัทธาญาติโยม กำนั้นผัวตึงเจ็ดของย่าเฒ่านี่นะ ก็ได้ตึงลุตึงฮาก ได้ตึงขี้ฮากสองกอง สุมาเต๊อะเน่อ ก้นก็ออก ตางปากก็ออก เออ ก็วะก็แกวก ก็วะก็แกวก เออ ปะโถ่ เป๋นดีจูดีเอาอย่างอะ ลุลุฮากฮาก เจ็ดคน เป๋นว่าไปเจอใส่เห็ดเบื่อ ต๋ายตึงเจ็ดคนนะ ผัวของแม่เฒ่าเนี่ยต๋ายตึงเจ็ดคน เอา เมื่อผัวต๋ายแล้วเยียะใด แม่เฒ่านี่จะเยียะจาใดนี่ เอา เขาก็มาลุมาฮากต๋ายเหีย แล้วก็บ่มีสตางค์จะมาส่งสการตานคาบ ตึงเจ็ดคนก่อน เอ จะเยียะจาใดหาตี้จะเอาศพผัวไปขว้าง เอาศพผัวไปเผาเจ็ดคนนี่ ก็เลยไปจ้างสัปเหร่อ ไปจ้างสัปเหร่อ หรือว่าคนเผาศพอะนะ สัปเหร่อบ้าน ถ้าอู้ว่าสัปเหร่อบ้านเฮาก็บ่เข้าใจ๋ ถ้าอู้ว่าคนเผาศพนี่ ก็ อ๋อ ก็เลยบอกว่า ไอ้น้อย อี่ป้าจะจ้างคิงนะ ขอเอาศพผัวป้าไปเผากำลอ เนี่ย โอ้ เต้าใดป้า 20 บาท 20 บาทสมัยนั้นมันจะมีก้านักก้าหนานะ 20 บาท อย่างบ่าเดี่ยวใผบ่เอา เออ บ่าเดี่ยวบ่ใจ้ดูถูกสตุ้งสตางค์ ใผบ่เอา 20 บาทนี่ สมัยแต่ก่อนเงินมันมีก้า 20 บาท ป้อจายคนนี้ สัปเหร่อเนี่ย ข้าวงายก็บ่ได้กิ๋น กะว่า เออ ได้เน่งๆ แล้ว อยู่ๆ ได้ 20 บาท หมานๆ นี่ลอ เคาะกระเป๋าลอ หมานๆ ย่าเฒ่านี่มันหัวใสอะ เอาศพผัวหกศพ เอาไปไว้ในเฮือนปู้น แล้วเอาศพนึ่งไปยองไว้บนเติ๋นหั้น เอาไปยองไว้บนเติ๋นหั้น สัปเหร่อปิ๊กมา เออ สัปเหร่อนั่นมาก็ อ๋อ ศพเนี่ยอย่าป้า เออ ศพเนี่ยแบกไปเต๊อะ ก็สัปเหร่อก็แบกแหละ แบกศพไปก็ไปเผา พอว่าศพนึ่งออกบ้าน ย่าเฒ่านี่ก็ลักเอาศพออกมาตำไว้หั้นศพนึ่ง เขาว่าผัวเจ็ดคนนี่มันหน้าต๋าเนี่ยมันเหมือนกั๋นหมดอะ เออ มันเหมือนกั๋นหมดอะ สัปเหร่อคนนั้นเผาศพแล้วก็จะมาเอาก้าจ้าง ออกมา ป้า มา ก้าเผาศพ 20 บาท แม่เฒ่านี่มันบ่มีสตางค์โล ย่าเฒ่านี่มันมีสตางค์นี่ ฮะ คิงเอาไปเผาตี้ไหน ก็ศพตำหั้นเกิ่งดึงอะ คิงบ่หัน โห ก็เฮาไปเผากับมือแล้วลู อย่าได้ว่ามีหั้นน่ะหมอ มี บ่ใจ้ ศพมีหั้น คิงย่อมผ่อ สัปเหร่อนะขึ้นไปก็ไปหันแต๊ก็ เออ ก็หาเผากับมือแล้วบ่าเดี่ยวเนี่ยมันลุกตี้ไหนมานี่ แบกไปแถม พอว่าศพนึ่งออกบ้าน ย่าเฒ่านี่ก็ลักเอามาตำหั้นศพอะ เฮกั๋น สัปเหร่อนี่เผา เฝ้าอย่างดีนะ เฝ้าอย่างดีก็ปิ๊กมาก็ มาป้ามา เอาสตางค์มา สตางค์สเติงหยัง ศพมีนี่เกิ่งดึง โห มันก็ยั่วอะเนาะ ข้าวงายก็บ่ได้กิ๋นน่ะ ก็หาเผากับมือเนี่ย หาเผาแล้วบ่าเดี่ยวเนี่ย เผาเผาหยัง ศพนอนนี่คิงบ่หัน ก็มันลุกมาเมื่อใดโวยว่องก็ โวย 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 ก็ได้หาจะมีดเล่นจ๋นว่า เหลียวแป๊ดเท่าปะเน่อ แบกศพไป ไปเผาแถม ย่าเฒ่านี่ก็เอา ศพมาวางว่ามันสมอะ แล้วก็เป๋นอย่างเงี้ย ปิ๊กมาก็ บ่หื้อ ศพมีนี่เหรอ โค ก็อี้ล้ำเหลือก็ฮักก็เผาไปเผาบอดนี่ อี้กะ อี้ล้ำเหลือก็วอนค่ำฮักก็บ่ได้สตางค์กะอี้ จ๋นเถิงศพตี้เจ็ดเนาะ เปื้อศพตี้เจ็ดน่ะ ก้าเตียวไปเตียวมาจากป่าจ๊า จากป่าเหี่ยวมาเถิงบ้านน่ะ ศรัทธาญาติโยมว่ามันสักกี่กิโล ป่าเหี่ยวสมัยก่อน ป่าจ๊าสมัยก่อน บ่ใจ้เหมือนป่าจ๊าบ่าเดี่ยว ป่าจ๊าสมัยก่อนเป๋นป่าจ๊าแต่ละอยู่ก๋ายบ้าน ศรัทธาญาติโยม ก๋ายบ้านก๋ายจองอย่างกะ ป่าจ๊าสมัยก่อน บ่ใจ้ว่ามาหื้อบ่ดี เปื้อจะไปมา เปื้อแล้วเปื้อยาปอค่ำ จะไปเอาสตางค์ก็บ่ได้ ญาติเฒ่าบ่หื้อ เอ๊ะ ก็เนาะ ก็หาเผาแล้วก็มา เผาแล้วก็มา นี่ก็ศพวอกนี่ก็ ข้อยจิกศพเปิ้นบ่ฮู้เรื่องหยังสักอย่างนะ เออ ก็ศพวอกนี่ก็ มันจะได้ล้ำไปเหลือเนี่ย ก็หาเผาแล้วก็มานี่ สูมาแต่มันอยากกิ๋นข้าวก็อยากเนาะ มาหาป้อมันอย่างใด เออ มันจะมาหาป้อมันอย่างใดล้ำเหลืออีกอะเนาะ ขอแถมกำเน่อ ห้าหัน ขอห้าหันลุกมากำเนี่ย ห้าจะบุบจ๋นได้ละอีกอะ เอาศพผัวคนตี้เจ็ด ญาติเฒ่าไปเผา เผาก็เฝ้าอยู่หั้นนั่นแหละ ใส่หลัวใส่ติ๊กๆ อะ โซนหลัวติ๊กๆ อะ เปื้อหื้อมันไหม้ เปื้อหื้อมันไหม้ เออ ก็นั่นกะ ตานอยู่ ตานปะเลอะ เออ ก็นั่นกะ ทีนี้ก็ เผาศพ แน่เผาจ๋นปอค่ำแล้วบ่ มืดซุมลุมแล้วบ่ แน่ใจ๋ละ เอาหลัวเข้าใส่แถม ก่อนมันลุกมา ก่อนมันลุกมา เอาหลัวเข้าใส่แถม เต้าไปเปียวไฟปะลึงไว้ ทีนี้ก็ปรากฏว่าคนเผาถ่าน ก๋ายไปตางใดบ่ก๋าย นาดไปก๋ายป่าเหี่ยว ไปก๋ายหน้าก๋องฟอน อันคนเผาถ่านนี่ก็มีตั๋วดำขะลึงตึงอย่างนั้นนะ ฮ่างก็ยังกับผัวของญาติเฒ่านั่นนะ ดำขะลึงตึงหัวล้านอย่างเดียวกั๋น ทีนี้ ปู่คนตี้เป๋นสัปเหร่อ หันคนเผาถ่าน อ๋อ ไอ้นี่ลุกขึ้นมาอยู่กา หาเผาลุกขึ้นมาอยู่แล บ่ฮู้เรื่องฮู้ราวหยัง คนเผาถ่านก๋ายไปหั้น ปะโถ โถ โถ ไปว่าลุกมาได้อยู่กา สัปเหร่อก็ค้อนยอกกะ ค้อนบุบกะ ศรัทธาญาติโยม ค้อนบุบ โบ๊ะอะเนาะ ปะโถ ไอ้คนเผาถ่านก็ปั่นขี้ปั่นขวัญ เหลือใก้โดนค้อนก่อเนาะ เออ ปั่นขี้ปั่นขวัญ ดิ้นขวัด ดิ้นขวัด เหลือใก้โดนค้อนก่อนะ ทีนี้ก็ ไอ้สัปเหร่อนี่ก็เข้ากอดรัดฟัดเหวี่ยง เข้าปล้ำกั๋นแหละ แม่ แม่ มาเข้าไฟ มาเข้าไฟอีกอะ ต่างกอดรัดฟัดเหวี่ยงกั๋นนะ อึกอัก อึกอักกั๋นนะ ไอ้นั่นก็ดึง แม่ แม่นี่ คิงลุกมากา คิงลุกมากา แม่ มาเข้าก๋องไฟนี่ ไอ้คนเผาถ่านก็บ่ฮู้เรื่องฮู้ราวหยัง โดนบุบก็หวาน หวานกั๋นแฮบออกไป แม่นี่ คิงอะ ไอ้ตั๋วฮ้ายเอกอะ ปล้ำกั๋นอึกอัก อึกอัก ศรัทธาญาติโยม ปล้ำกั๋นอึดอัด อึดอัดกับ ในตี้สุดก็ตกก๋องไฟตึงสอง ตกก๋องไฟตึงสอง ก็เลยจากศพผัวญาเฒ่าไปเก้าศพ เออ ไปเจ็ดศพ รวมตึงสัปเหร่อ รวมตึงคนเผาถ่าน สอง เป๋นเก้า ศรัทธาญาติเปิ้นเลยถือวันนั้นว่า วันเก้าก๋อง วันเก้าก๋อง เพราะว่ามันไปก๋องกั๋นเก้าศพ อันเนี้ยศรัทธาญาติโยม อาตมาได้เอามาเล่า คนเผาถ่าน บ่ฮู้เรื่องฮู้ราวหยัง มาต๋ายบ่เข้าพริกเข้าเกลือ ก็มันจะก๋ายไปหยังหั้น ตางผ่านปะเลอะปะเต๋อ มันจะไปก๋ายหยังหน้าปะเหี่ยวหั้น เปิ้นก่ำลังเผาศพ มันก็ถ้าจะบ่ฮู้หยังอะเนาะ สมัยก่อนมัน ก๋านเผาศพมันจะว่า เฮฮาปาร์ตี้เนี่ย สมัยบ่าเดี่ยวเนาะ ว่าซื่อๆ มันใจ้มีเฮฮาปาร์ตี้อย่างนี้ หามมาเผาก็เผาอันนี้ มันก็บ่ฮู้เรื่องฮู้ราวหยังเนาะ หรือว่าร่างมันจะได้มาต๋ายหั้นก็บ่ฮู้ บ่ฮู้ก็เตียวก๋ายมาก็ อ๋อ ศพนี่ลุกขึ้นมาบ่อะ เขาเผาถ่านมาดำขะลึงตึงแล้วเหรอ เผาถ่านมาตั๋วมันก็มีก้าหมิ่นน่ะ ตั๋วมีก้าหมิ่น หน้าต๋าก็มีก้าหมิ่นเนาะ อ๋อ ไอ้นี่มาแล้วบอกก็ค้อนหวด โบ๊ะก็หวั่นกั๋นอึกอัก อึกอัก หวั่นกั๋นมาใส่ไฟอะ ในตี้สุดก็ต๋ายตึงหมด ย่าเฒ่าก็บ่ได้เสียตังค์สักบาท เพราะว่ามันบ่มีสตางค์ ก็ย่าเฒ่านี่ยังบ่หื้อเปิ้นเหีย ก็มันมีสตางค์ มันก็ออกอุบาย แล้วผัวมันมีหน้าต๋าเหมือนกั๋นหมด มันก็ตุ๊ตั้งเอาออกมากะ ก็นี่ก็เอาผัวมันออกมา เนี่ย ก็เปิ้นไปเอามา ป้ามา เก็บสตางค์ สี่อัน ก็ศพมีนี่กึ่งดึงเนี่ย พ่อก็ไอ้ตั๋วนั้นน่ะแน่ พ่อก็ไอ้ตั๋วนั้นน่ะแน่ โอ้ อันมันจะเป๋นดวงซวย ซวยอย่างซวยแต๊ซวยว่า โดยเฉพาะอย่างยิ่งคนเผาถ่าน ซวยมหาซวย บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง ศรัทธาญาติโยม มาต๋ายโดยตี้บ่เข้าพริกเข้าเกลือ อันเนี้ยอาตมาก็นำเอามาเล่าเน่อ เปิ้นก็สอนหื้อฮู้ว่า จะทำอะหยัง ความจริงเนี่ย ย่าเฒ่านี่มันก็เยียะขึดเยียะจ๋าไปหน่อย ถ้าบอกคือเปิ้นจริงๆ บอกคือเปิ้นตรงๆ เนี่ย ผัวป้ามีเจ็ดคนนะ บ่เฮ้ย เอาไปเผาหื้อกำ มันก็น่าจะอะลุ้มอล่วยกั๋นได้ อันนี้นาดบ่บอก แล้วแถมอย่างนึ่ง ถ้าอาตมาจะนึกใจ๋คนเดียวว่า อาตมาจะวิจารณ์คนเดียวว่า สัปเหร่อคงบ่ใจ้คนหมู่บ้านนั้น ถ้าคนในบ้านหั้นจะต้องฮู้ว่าผัวย่าเฒ่านี่มีกี่คน สัปเหร่อถ้าจะบ่ใจ้คนบ้านหั้น ถ้าจะเป๋นคนแถมหมู่บ้านนึ่ง ตี้บ่ฮู้จัก ถ้าคนฮู้จักกั๋นว่าจะต้องฮู้ก่าว่าย่าเฒ่านี่มีผัวเจ็ดคน แต่แสดงว่าสัปเหร่อคนนี้บ่ฮู้จัก แสดงว่าอยู่คนละหมู่บ้าน อันนี้อาตมาวิจารณ์มานะ บี้กะ อาตมาเป๋นอาจ๋ารย์บี้มานะ อาตมาเป๋นอาจ๋ารย์บี้ว่าลองนึกใจ๋ว่าคนคนนั้นน่ะคงบ่ใจ้คนบ้านหั้น ถ้าเป๋นคนบ้านหั้นจะต้องฮู้ จะต้องฮู้ว่าย่าเฒ่านี่มีผัวเจ็ดคน นี่แสดงว่าต่างหมู่บ้านกั๋น ก็จึงบ่ฮู้ จึงบ่ฮู้ แล้วก็เอา ถ้าเป๋นเฮา เฮาจะเจื้อได้ก็เผาแล้วก็ยังมีหั้นนี่ เฮาก็ มันจ๋นด้วยหลักฐาน มันจ๋นด้วยเอี้ยกะ ก็พ่อก็ไอ้คนเนี้ยนี่ ก็เอาไปเผาแล้วเนี่ย ก็เมียก็คนเนี้ยนี่ เผาก็คนเนี้ยนี่เอี้ย มันก็กับโจโละกั๋นเนาะ ศรัทธาญาติโยมเนี่ย อาตมาก็เอามาเล่าหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋นว่า ความเป๋นมาเนี่ย วันเก้ากองนี่นะ ถ้าจะทำก๋านมงคลต่างๆ มงคลสมรส แต่งก๋านแต่งงาน ขึ้นเฮือนใหม่ อะหยังนี่เหมาะ วันเก้ากอง แต่เว้นแต่ก๋านเผาศพเท่านั้น เนี่ยเปิ้นก็มีนะ เปิ้นก็มีเก้ากองฮ้องปื๊น ปืนดอก ปืนดาย อะหยังของเปิ้นมีเป๋นอย่างเป๋นอย่าง อาตมาเล่า จะไล่ไล่ก็ หล่อไล่ก็ไล่บ่ได้ จะมาไล่วันต่างๆ เนี่ยเปิ้นมีหรอ เดี๋ยวแต่ละอันมันก็มีตำรับตำรามันหมด อย่างนางวันฮองปืนอีกอะหะ วันฮองปืนนี่ก็นางกิสาอีกอะ อันนี้ก็อยู่ในต๋ำนานเก๊ากองเนี่ยนะ อยู่ในธรรมเรื่องไอ้นากูเนี่ย อยู่ในธรรมเรื่องไอ้นากู คืออย่างมันถือว่าจื้อไอ้นากู มันเป๋นคนบ่มีจื้อ แล้วก็เจ้าพญาไปหันเข้าใส่ ถามว่าจื้อหยัง มันบอกว่ามันบ่มีจื้อ เจ้าพญาก็เลยบอกว่า เออ ถ้าใผมาถามนะ ก็หื้อบอกว่าจื้อไอ้นากูอี้เน่อ ถือว่ามึงนี่เป๋นน้าของกู ถ้าใผมาถามว่าจื้อไอ้นากูอี้ ก็เลยได้จื้อไอ้นากู อันนี้เรื่องของธรรมเรื่องไอ้นากูเนี่ย มันมาอย่างอี้ แล้วถามว่านางกิสานี่ไปเยียะหยัง นางกิสานี่ก็ผัวต๋าย เออ ผัวต๋าย แล้วพอเปิ้นจะเอาไปเผา กำเปิ้นจะเอาศพไปเผา นางกิสานี่ก็ไปนอนบนก๋องฟอน เออ หื้อเผาข้านี่ บ่ต้องเผาผัวข้า เยียะ เขาลากออกมา กำเปิ้นจะเผาก็ กำเปิ้นจะเผาก็ มันไปนอนฮอง ไปนอนบนก๋องฟอนเหีย เอาศพผัวข้าทับเลย แล้วก็เผา ก็อันนึ่งเปิ้นต๋าย อันนึ่งตั๋วเป๋นเนาะ เป๋นอย่างเฮา เฮาอย่าลองจิลอ เออ เฮาบ่ลากมันออกอะ ใค่ไหม้กะ เฮาจิไฟกำเดียวมันบ่โล่นนี่ เออ มันบ่โล่นนี่ เฮาต๋าปาดคอเฮานี่ เออ ลองจิไฟผ่อลอ แค่บอกไฟเข้าวิวมันก็จะโล่นละกะ บอกไฟยังบ่ตันเข้าเถิงเนี่ยมันก็โล่นละกะเนาะ เออ ก็มันบ่โล่นนี่นะ เฮาอย่าต๋าปาดคอเฮานี่ เฮาต๋าปาดแต๊ละ ระวังเน่อ ระวัง เอา ศรัทธาญาติโยมว่า ต๋าบ่ได้นะ เขาเอาเตะหัวเรื่องเน่อ ก็ลองผ่อกะ มันเมื่อใดมันก็ไปนอนก๋องฟอนน่ะ ไปนอน ก็เปื้อจะเผาศพผัว มันก็ไปนอนเนี่ย เอาเผาแหละ เผาแหละเอี้ย มันก็เสียเวลา เปิ้นก็เลยบ่ได้เผา เฮาลองจินะ จิไฟผ่อ มันบ่ลุก มันจะไปตี้ไหน มันจะลุกโล่นก่อ มันต้องลุกกะ มันบ่ลุกมันก็ไหม้กำห้านี้ มันบ่ลุก เฮาต๋าปาดคอเฮา เฮาเลยว่าเอี้ย เนี่ยศรัทธาญาติโยม อันนี้ก็มันมีต๋ำนานของมันมีอย่างอี้ เปิ้นก็เลยว่า เป๋นวันฮองปื๊น เพราะว่านางไปฮองปื๊น ปื๊นก๋องฟอน ก็เปื้อจะเอาผัวเข้าใส่ก็บ่ได้ มันไปนอนเนี่ย เอาแหละ เผาแหละ เผาแหละ ก็เสียเวลา เขาต้องลากออก ในตี้สุดเขาต้องลากนางเข้าบ้าน เขาจะได้เผา มันเปิ้นว่าวันฮองปื๊น อี้นะ มันมีปืนดอกปืนดายอะหยังหาโมะ ไต้เป๊าหยี่เปียงอะหยังของเปิ้นมีของเปิ้นน่ะ หลายประก๋าน อันนี้ของ อู้เถิงต๋ำนานเก๊ากองเนี่ย อาตมาก็จ๋ำได้บ่เสี้ยง แต่อาตมาจ๋ำเสี้ยงก็เก๊ากองฮองปื๊นนี่แหละ อันนี้จาก อาตมาเอาจากในธรรมเรื่องไอ้นากู ต๋ำนานของวันเก๊ากอง ต๋ำนานของธรรมเรื่องไอ้นากู เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันเป๋นอย่างอี้กา อันนี้ แต่ละอย่าง แต่ละอย่างมันมีต๋ำนานมาอย่างอี้เนาะ มันยังมีแถมนะ มันยังมีในต๋ำนานธรรมชุดเนี้ย ธรรมเรื่องไอ้นากูเนี่ย ตี้ว่าห่อผ้า ผัวก็เอาห่อกระดูกเมียไปป่า เมียก็เอากระดูกผัวไปป่า ตี้อาตมาเล่าไปแล้วเนี่ย ตี้อาตมาเล่าไปแล้ว ตี้ว่าเอาอันอะหยังก่อ เอากระดูกคนห่อ เดี๋ยวนี้ 3 โมง 49 แล้วครับ ตี้อาตมาว่าไปคราวแล้วเนี่ย ตี้อาตมาว่าไป ตี้อาตมาเอาไปเล่าอะ คนนึ่งก๋ำกระดูกเมีย คนนึ่งก๋ำกระดูกผัว แล้วฝ่ายป้อจายก็ไปใค่ได้แม่ญิง ก็เลยเอากระดูกผัวเปิ้นไปซ้อนกระดูกเมียมัน เมื่อเจ๊ามาแต่งเดือด เมื่อเจ๊ามาแต่งเดือด ปั๊ดเต๊อะ ขนาดต๋ายแล้วยังมาเป๋นจู๊เป๋นเจิงกั๋นอยู่แต๊ เหีย ฝ่ายแม่ญิงก็ อะหยังอ้าย โอ้ อ้ายตึงบ่ยอมเน่อ กระดูกผัวอี่น้องเนี่ยก่า มาเป๋นจู๊กระดูกเมียอ้าย ขนาดว่าเป๋นกระดูกแล้วนะ ยังมาเป๋นจู๊เป๋นเจิงกั๋น มันมาซ้อนกระดูกเมียอ้าย อ้ายตึงบ่ยอมเน่อ จะไปฟ้องป้อหลวง ไปฟ้องป้อหลวง ป้อหลวงก็ มันมีอย่างอี้ก่าบ่า ป้อหลวงก็เกิดเป๋นคนป้อเฒ่าแล้วก็บ่ฮู้สักเตื้อ เอาอย่างอี้ก่า ป้อหลวงตัดสินใจ๋หื้อ ป้อหลวงตัดสินหื้อ เมื่อกระดูกมันเป๋นจู๊ก็ได้ สูก็เอากั๋นเหีย ฮะ ป้อหลวงนี่ก็หม้อล้ำไปก่า เมื่อกระดูกมันเป๋นจู๊ก็ได้ สูก็เอากั๋นเหีย อ่ะ ป้อหลวงมัดมือหื้อ อ่ะ ลวดแต่งงานกั๋น อันนั้นก็ห่อกระดูกคนห่อ โอ้ ปานต๋าย กูอุตส่าห์ฮักใบ้ฮักบอด เป๋นว่าไปเป๋นจู๊เป๋นเจิงกั๋น ก็นักกับกระดูกคนห่อ ขว้างลงน้ำ บ่ฮู้เรื่องนะ หากระดูกฮู้เรื่องก็กระดูกบ่ฮู้เรื่องหยังสักอย่าง มันเป๋นเล่ห์กลของคนนั่นนะ เพราะคนต๋ายมันบ่สามารถอู้ได้ละ คนต๋ายมันอู้บ่ได้แล้วโล่ คนต๋ายมันอู้บ่ได้ละนี้ มันบ่จ้างเยียะใดละโล่ คนต๋ายมันบ่ฮู้จะอู้เยียะใด มันอู้บ่ได้อะ คนเป๋นเฮานี่จะว่าอย่างใดก็ได้ อ่ะ สุมาเน่อ สุมาญาติโยมนะ ยังเปิ้นฆ่าคนต๋ายอะ มันหยัง มันเจ้าโลมาหาผมลู่ เหีย อยู่ๆ มันก็เอามีดจะแตงผมนี่ ผมก็สวนนะก่า ใผจะสวนใผบ่ฮู้ ก็คนต๋ายมันอู้บ่ได้ละนี้ ว่าก็เอาสำนวนจากคนเป๋นว่า อ๋อ เป๋นก๋านป้องกั๋นตั๋ว เหีย เออ แต่สะพ่องก็ ปะโถ เจ้าโลมางอมใส่ผมแน่ ก็เอามีดเข้ามาละง่างละง่าง เยียะใด ผมก็ปืนหวดอะก่า ใผไปถามว่า แล้วคนต๋ายฮู้ คนต๋ายมันก็ตึงบ่ฮู้ แล้วมันตึงปากบ่ได้ละ มันก็อย่างกรณีตี้อาตมาว่าไปตะเกียะ ก๋ำห่อกระดูกคนห่อ โจ้งลงน้ำ หาว่ากระดูกไปเป๋นจู๊กั๋น เออ มันก็ได้เข้าท่าดีนะเนาะ โอ๊ย โอ๊ย เจ๊ๆ จะไปเล่นอย่างอั้นน่ะ บอกตั้งหลายครั้งหลายหน สุมา ขวัญมา ขวัญมา จะช็อกกับเจเจสักวันละเน่อ ศรัทธาญาติโยม เออ ขวัญมา ขวัญมา เจเจนี่นะ เฮาจะช็อกกับมันสักวันละ เอา จะอู้หยังน่ะ เนี่ย เฮือล่มเมื่อจอด ต๋าบอดก็เมื่อเฒ่า รายก๋านปอจะดีจบ เปิ้นหวดตึ๊ก เปิ้นหวดเนาะ เออ เนี่ย ศรัทธาญาติโยม มันจะเป๋นอย่างเงี้ย คนต๋ายมันบ่สามารถจะมาอู้ได้แล้วหรอก มันเจ้าโลมาหาผมลู่ แหม ก๋ำมีดมาเนี่ย มันอย่างใดมันก๋ำมีดมา เออ มันจวนตั๋วแล้วกา เนี่ย หมายว่ามันจวนตั๋ว มาจวนตั๋ว มันโจ๊ะโลกเข้ามา ผมก็โจ๊ะแล้วก็ต้ม ผมก็นึกว่ามันบ่ต๋ายอีก ก็ปืนน่ะ มันจะบ่ต๋ายได้จาใดอะ ศรัทธาญาติโยมลอง เออ ผมก็นึกว่ามันจะบ่ต๋ายอีก ผมก็ยิงมันไปอั้นน่ะ เอี่ย แล้วยิงถูกไหน ถูกหน้าผากก็มันไม่ถูกอะหยัง ตัดซื่อหั้น ก็มันไปตัดไปแม่นอะหยัง ล้ำเหลือตัดหน้าผากหั้น ก็แล้วยังว่า โห ผมก็นึกว่ามันบ่ต๋าย เอ๊ะ มันจะอยู่ได้จาใด เออ แต่เกยมีเปื้อนของอาตมานะ จะว่าเป๋นเปื้อน มันเป๋นเปื้อนร่วมจั๊น แต่ว่าเปิ้นเป๋นรุ่นพี่อาตมา แต่ก่อนเปิ้นเป๋นตำรวจอยู่นครสวรรค์ อันนี้ก็บ่ฮู้ว่าสู้กับคนฮ้ายหรือว่าจาใดก็บ่ฮู้ เปิ้นเป๋นตำรวจ มี เปิ้นฮ้องผู้หมวดเนาะ เปิ้นฮ้องผู้หมวด ผู้หมวดประมวลพิลึก อาตมายังจ๋ำจื้อเปิ้นได้อยู่ ผู้หมวดประมวลพิลึก อยู่ลาดยาว นครสวรรค์ เป๋นตำรวจ แล้วก็ทีนี้ปรากฏว่าไปสู้กับคนฮ้ายหรือว่าอย่างใดนี่แหละ ก็เลยไปถูกยิง ยิงเข้าแก่ต๋า แต่บ่ต๋าย ยิงถูกแก่ต๋าแต่บ่ต๋าย แก่ต๋าบอดไปเลย ศรัทธาญาติโยม เอาแล้ว อู้ไปอู้มาเวลาหมด หมดเวลาช่วงแรก ขอบคุณป้ออุดมเน่อ บ้านทุ่งเรดิโอ 89.50 ขอลาคลื่นป้ออุดม ขอหื้อป้ออุดม แม่เทียมวัน แล้วก็ครอบครัวกู้คน อยู่ดีมีสุขเน่อ ก็เดี๋ยวอาตมาลาช่วงนี้ก่อน แล้วก็ช่วงตี้สอง คลื่นสีขาวของเฮาอยู่ต่อ ลาคลื่นป้ออุดมก่อนเน่อ เจริญปอน